안녕하세요, 잉크씨입니다. 제가 이전 영상에 이 웰픽스 롤을 활용해서 애플 펜슬 펜팁을 튜닝하는 법에 대해 영상을 올렸습니다. 근데 찾아보니까 이 웰픽스 롤이 35,000원? 거의 40,000원 돈 하더라고요. 그래서 저처럼 이미 집에 있으면 이걸 활용하면 되지만 필기감 향상을 위해 이걸 구매할 순 없잖아요. 그래서 제가 어떤 게 대용품이 될 수 있을까 생각해보다가 이 다이소에 아쿠아밴드라는 게 있더라고요. 이 밴드가 1,000원이었고요. 열매가 들어있습니다. 이 방수밴드를 업그레이드 하는 것의 장점이나 주의점은 이 영상을 확인해주시고 이번 영상에서는 아쿠아밴드로도 똑같은 효과가 나는지 테스트해보도록 하겠습니다. 이렇게 10개가 들어있습니다. 사실 이게 좀 잘 붙이기 어려워서 실패를 몇 번 한다고 쳐도 그래도 뭐 한두 달은 쓸 수 있는 분량입니다. 다이소에도 아쿠아밴드가 이렇게 길쭉한 것도 있고 넓적한 것도 있더라고요. 길쭉한 것보다는 넓적한 걸 구매하시는 게 좋을 것 같아요. 이 사방에 좀 공간이 있어서 이 부분을 잘라서 쓸 거거든요. 제가 저번 영상에서는 그냥 부착하는 모습만 보여드렸는데 몇 번 부착해보고 어떻게 부착하는 게 제일 편한지도 이번 영상에서 같이 말씀드리도록 하겠습니다. 이게 제가 너무 넓게 잘라봤더니 뭐 필기감은 관계없는데 지저분하게 붙고요. 너무 얇게 자르니까 이 끈적한 부분이 좀 많이 노출되더라고요. 이 정도로 잘라줬습니다. 지금 제가 내려놓은 이 한 칸이 1cm 정도 되는데요. 한 3mm 정도로 잘랐네요. 제가 요거는 이 액정에도 끈적거리지도 않게 너무 잘 붙여가지고 떼기 가까워서 이 펜슬 걸 떼서 다시 한번 부착해 보도록 하겠습니다. 길이는 제가 예전에도 요거 한 4cm가 안 되게 감으니까 딱 좋았거든요. 근데 이 밴드의 넓이가 딱 4cm라서 딱인 것 같습니다. 이미 부착한 걸 벗겨내는 건 이렇게 손톱으로 살살 긁으셔서 싹 뜯어내시면 됩니다. 그럼 부착해 보도록 하겠습니다. 단점을 말씀드려야 될 것 같은데요. 지금 제가 이거 붙이려고 한 번 실패하고 두 번 실패하고 세 번 만에 붙인 겁니다. 이게 이 웰픽스롤 같은 경우에는 플라스틱 필름이랑 종이 필름이 딱 잘 떨어지는데 이거는 종이 필름 떼는 게 난이도가 극악입니다. 그래서 붙이는 거는 얘랑 다름없이 편한데 이 종이 필름을 떼는 게 어려워서 좀 붙이기가 어렵네요. 제가 웰픽스롤을 사용할 때는 이 겉에 플라스틱부터 제거하는 게 훨씬 편했거든요. 근데 아쿠아밴드는 이 종이 부분이 워낙 좀 제거하기가 힘들어서 얘를 먼저 떼놓고 나중에 플라스틱을 제거해 보도록 하겠습니다. 이런 식으로 여기 이 끈적이는 부분이 딸려옵니다, 자꾸. 이렇게 먼저 종이부터 제거해 주겠습니다. 펜슬에 한 번 더 부착해 주겠습니다. 좀 더 감아주시고요. 이 플라스틱 필름을 살살살살 빼주시고 이렇게 당기면서 앞부분에 감아주시고 뒤로 가면서 올려주고 마지막은 위쪽으로 감싸 마무리. 이렇게 완성해봤습니다. 그럼 이 두 가지 필기감을 한번 비교해 보겠습니다. 글씨는 제가 지금 글씨 교정 중이라서 좀 양해를 해주시고요. 이제 아쿠아밴드로 튜닝한 펜팁입니다. 이렇습니다. 제 느낌은 거의 비슷한 것 같습니다. 이거는 아까 뭐 테스트한다고 한 바퀴 더 감아서 더 뚱뚱해져서 더 소리가 좀 덜 나는 거고 이거는 그 아쿠아 밴드를 2번 감았는데 이 정도니까 괜찮은 것 같습니다. 비교를 해보자면 웰픽스 롤이 훨씬 붙이기 쉽습니다.
얘를 처음 붙일 때는 얘도 어렵다고 생각했는데 이거에 비하면 얘는 정말 붙이기 쉬운 거였습니다. 그리고 가격 같은 경우에는 지속적으로 쓸 거면 얘는 10cm 곱하기 10m니까 사실 양 대비로 보면 되게 저렴한 거거든요. 지속적으로 쓸 거고 또 뭐 집안의 상비약으로 구매하고 싶다 그러면 이게 좋은 선택이 될 것 같고요. 그 대신 이 아쿠아밴드 같은 경우에는 10매밖에 없지만 1,000원밖에 안 합니다. 그래서 그냥 어떤 게 나한테 맞는지 한두 번 테스트해보고 싶다. 이렇게 튜닝한 필기감이 자기한테 안 맞을 수도 있잖아요. 그리고 부착하기가 좀 어렵다는데 내가 부착해서 쓸만한지 그런 걸 확인해보고 싶다. 그러면 이렇게 다이소나 아니면 노브랜드에서 판매하는 아쿠아밴드를 먼저 구매하셔서 한번 테스트를 해보시는 게 좋으실 것 같습니다. 그럼 지금까지 애플 펜슬 펜팁을 어떻게 튜닝하는지에 대해 알아봤습니다. 이 영상이 유용하셨으면 좋아요와 구독 버튼 부탁드립니다. 감사합니다.